స్వచ్ఛంబులై పొంగే జలరాసు లేడును గలఘోషణముల మేఘంబులురిమే గ్రహ తారకలతోడ గగనంబురాజిల్లే దిక్కులు మికిలి తెలివిందాల్చేన్ కమ్మని చలని గాలి మెలనవీచే హోమానలంబు చెనుంది వెలిగెన్ కొలకులు కమలాలి కులములై సిరినొప్పెన్ ప్రవిమలతో ఎలై పారె నదులు వరపుర గ్రామ ఘోషయై వసుధయుపే మిహగరబ పుష్ప ఫలముల వెలసే వనము రలను సోనలు కురిసే అయ్యమరవరులో దేవదేవుని దేవకీ దేవి గనగా పోతన మహాభాగవతం దశమస్కంధం శ్రీకృష్ణావతార ఘట్టము నుండి ఈ పద్యము గ్రహింపబడినది. సందర్భము శ్రీకృష్ణ జననము. దేవదేవుడైన శ్రీకృష్ణుని దేవకీ దేవి జననమునకు కారణమైన సమయములో 7 సముద్రాలు ఉప్పొంగినాయి. మేఘాలు ఆనందముతో ఆ విషయాన్ని చాటుతున్నట్లు గర్జించాయి. గ్రహాలతోనూ తారకలతోనూ ఆకాశము ప్రకాశించింది. దిక్కులన్నీ దివ్య కాంతులతో నిండిపోయాయి. చల్లని గాలి కమ్మని వాసనలతో మెల్లగా వీచింది. ఆ అర్ధరాత్రి ఋషులు ప్రత్యేకంగా చేస్తూ ఉన్న హోమకుండలాలలో అగ్ని జ్వాజ్వల్యమానంగా వెలిగింది. తామర పువ్వులతోనూ వాటిలో జుంకారాలు చేస్తూ తిరుగుతూ ఉన్న తుమ్మెదలతోనూ కొలనులు కళకళలాడాయి. నదులు చాలా నిర్మలమైన నీటితో నిండుగా ప్రవహించాయి. శ్రేష్టమైన నగరాలతో గ్రామాలతో గోకులములతో ఉత్సవాలతో భూదేవి ప్రకాశించింది. పక్షుల కిలకిలా రావాలతో పుష్కలమైన పూలతో పండ్లతో ఉద్యానవనాలు అరణ్యాలు ఆనందము ప్రకటించాయి. దేవతలందరూ పుష్పవర్షాలు కురిపించారు. శుభం.